জি না, আপু আইছে না। আসসালামু আলাইকুম। ও, আজকে আমরার কিনারো দেখরা আপনারা আশরফ ভাই, তান বিবাহ অনুষ্ঠানো আজকে আমরা এই উপস্থিত অইছি। আমরার পুরা বরাককণ্ঠ পরিবারে তাইন নিমন্ত্রণ করছইন। আমরা এখানো প্রায় প্রিয়জন করে সবু আই গেছি। দোয়া করবা তান বাকি জিন্দেগি তান পরিবারের সঙ্গে ভালোভাবে কাটে যাতে। আজকে যে আমরা সব আইলাম এখানো। আমি আপনাইন্তরে দাওয়াত দিছি, ঠিক আছে, কিন্তু আপনাইন আওয়ায় বহুত খুশি অইছি আমি, বহুত খুশি অইছি। মন থাকি ধন্যবাদ জানাইয়ার সবারে, যতজন আইছো, পুরা তো টিম আইছো, বহুত খুশি অইছি আমি। আমরা ওই জন্য, আমরারও খুব বেশি খুশি লাগছে, খুব বেশি ভালো লাগছে। আর এখানো খানি খুব বেশি ভালো অইছে, মানে প্রশংসা করার মতো। আমরারে মোটামুটি মানে খুব বেশি মানে খাওয়া দাওয়ার দিক দিয়ে, সব দিক দিয়ে খুব বেশি খেয়াল করছইন। আর বিশেষ করে আমরা বরাককণ্ঠ ইউটিউব চ্যানেল নাটক দেখইন নি আপনারা? জি, জি, সব নাটক দেখি, মিস অয় না রে বাবা। আপনার নাটক সম্পর্কে কও চাই, আপনার কেমন ভালো লাগে? নাটক তো সব ভালো লাগে, তুমি যেটা বানাও সব নাটক ভালো লাগে, শিক্ষণীয় নাটক বানাও, সব ভালো লাগে, সব নাটক দেখি। তোমার জীবন সঙ্গিনী নিয়া তোমার জীবন সুন্দর কাটুক, আমরা বরাককণ্ঠ পরিবার থেকে তোমার প্রতি দোয়া রইল। আর আমরারে সহযোগিতা করবায় বরাককণ্ঠ পরিবার থেকে। আজকে আমার বন্ধু আশরাফর বিবাহ আরি। তো আজকে অলিমা, বিয়া অই গেছে কালকে। আমরা সব আইছি বরাককণ্ঠ পুরা ফ্যামিলি। খুব ভালা লাগছে, খানিও খুব ভালা লাগছে। আর দোয়া করবা সবে যাতে তানতানোর দুইজনর জীবন সুন্দর এবং শান্তি, মানে আশরাফর আর আশরাফর বৌদির আর, মানে আমার বৌদি, না, না, আমার বৌদির। সবে স্বামী স্ত্রী, স্বামী স্ত্রী। স্বামী স্ত্রীর জীবন উজ্জ্বল মঙ্গলময় হোক এবং দোয়া রাখি যাতে মানে সুখে শান্তিতে দিন কাটুক। হউর বেহায়া না দামান বেহায়া? কিতা কথা বাক্যে জানো? আপনারা বুঝবা। আপনারা কইবা চাইন, কে বেহায়া? ই দাওয়াতো খাওয়াতে গেলে আর হউর দামান নাই, সারা সমান। একলা বইছে গেছি আর। খাওয়াত গা ঘষা মারিয়া না কিতা কইন, কান্দা মারিয়া আইয়া বইছে। খাওয়াতো বইছইন দুইজন হউরে দামান্দে একলগে। আরে, আমি শরম, এখন আইয়া বই রইছইন। আমি শরম করি আমি খাইছি না। দেখলাম দামান্দর সামনে কিতা খাইতে হয়। অন্য বইছে, অন্য আইয়া বই রইছে, বেহায়া দামান। ও তো ভাইয়া, মাঝখানো কিলা চিবাচিবি করি আইয়া হামাইছইন। বেহায়ামির এক সীমা আছে। হউর হউরর লাগাল থাকো না। আর আপনার আটাই কেন ঠিক হইছে? কোমর সিধা হইছে? ডাক্তার দেখাইয়া ভালা হইছে। ডাক্তার দেখাইছো? ডাক্তার দেখাইছইন নি আমারে? নিংরিমস লিখা গেলাম, নিংরিমস। ডাক্তার দেখাইয়া ভালা হইয়া আইছি। দোয়া করবা আপনারা আমার দামানগুর লাগি। ঠিক আছে। আজকের লাগি ওখানে থাকো।